ހަވީރު 4 ޖެހީއޭ. ބުރަ މަސައްކަތުގާ އުޅުނު ބޭބެގެ މަސައްކަތުގެ އަގު ކަމުގާވާ 600 ރުފިޔާ ހިފާގެން ގޮސްފާ އަހުރެން ބުނީމޭ. ބޭބެގެ މަސައްކަތުގެ ވަގުތު ހަމަވެއްޖެ. އެހިނދު އިސްއުފުލާ ބަލާލިއިރު، ކުރަމުންދިޔަ މަސައްކަތުގެ ސަބަބުން އެ ބޭބެގެ މޫނުމަތިން ދާތިކި އޮހޮރެމުންދިޔައޭ. ވީދި ހަސްނެތިފާވާ ހެދުމުން މޫނު ފޮހެލަމުން ބޭބެ ބުންޏޭ. އިތުރު 2 ގަޑިއިރު މަސައްކަތް ކޮށްފިނަމަ، 200 ރުފިޔާ އިތުރަށް ލިބިދާނެ ހެއްޔޭ؟ އަހުރެން އާނއެކޭ ބުނުމުގެ ގޮތުން ބޯ ޖަހާލީމޭ. އެހިނދު އެ ބޭބެ އަނެއްކާވެސް އޭނާގެ މަސައްކަތުގާ މަސްއޫލުވިއޭ. އަހުރެން ގެޔަށް އައިސް އޭނާޔާ އެ މަސައްކަތް ހަވާލުކުރި އަހުރެންގެ ބޭބެ ކައިރީގާ އެ ވާހަކަ ބުނީމޭ. ބޭބެ އަހުރެންގެ އަތަށް 200 ރުފިޔާ ދިއްކޮށްލިއޭ. އަދި ބުންޏޭ. 800 ރުފިޔާ ދީފާ އެ ބޭބެ ކައިރީގާ މަސައްކަތް ހުއްޓާލާ ގެޔަށް ދިޔަސް އެންމެ ރަނގަޅުކަމުގާ ބުނާށޭ. އަހުރެން އެފަދައިން ކަން ކުރީމޭ. ނަމަވެސް އޭނާ އެކަމަށް އެއްބަސްވީ ވަރަށް ދެކޮޅު ހެދުމަށް ފަހުގައޭ. މަސައްކަތް ހުއްޓާލުމަށް ފަހު ބާވެ ހަލާކުވެފާވާ ބޫޓަކަށް އެރިއޭ. އެ ބޫޓުގެ ފެޅިފާވާ ތަނުން ބޮޑުވާ އިނގިލި ވަނީ ބޭރަށް ނިކުމެފައޭ. އެއަށްފަހު ޝުކުރު އަދާ ކުރަމުން އެ ބޭބެ ގެޔަށް ދިޔުމަށްޓަކާ ހިނގާގަތޭ. އޭރު އޭނާގެ ވަރުބަލިވެފާވާ މޫނުމަތިން ފެންނަން ހުރީ ހިނިތުންވުމާ ބޮޑު ކާމިޔާބީއެއްގެ އުޖާލާކަމޭ. މި ފެނުނު މަންޒަރު އަހުރެންނަށް ވިސްނަން މަޖުބޫރު ކުރުވިއޭ. އެހިނދު އޭނާގެ މޫނުމަތިން އެ ފެނުނު އުފާވެރިކަމުގެ ސިއްރަކީ ކޮބާތޯ ސުވާލު ކުރީމޭ. އޭނާ ކިޔާދިނޭ. މާދަމާ އަހުރެމެންގެ އަވަށްޓެރިއެއްގެ ކައިވެންޏެއް އޮވޭ. އެކަމުގާ ބައިވެރިވާން ކުދިންގެ މަންމަ އާ ހެދުމެއް ބޭނުންވެގެން ވަނީ ބުނެފައޭ. އޭރު ނުތަނަވަސްކަމުގާ ހުރެވުނީ އެ ހެދުން ނުހޯދިދާނެތީއޭ. ނަމަވެސް ﷲއަށް ޝުކުރު ކުރަމޭ. އެކަމަށް ބޭނުންވާ ފައިސާ މިހާރު ހަމަވެއްޖެ. އަހުރެން ގެޔަށްދަމުން ދާނީ އެ ހެދުން ގަނެގެންނޭ. ހިނިތުން ވެވުނީ އެ ޚިޔާލުގާ ހުރޭ. އެހިނދު އަހުރެން އޭނާޔާ އަލްވަދާޢު ކީ ލޮލުން ކަރުނަ އައި ޙާލުގައޭ. އަދި އަހުރެން ހިތަށް އެރިއޭ. އަނބިމީހާޔަށްޓަކާ ފިރިން އެވަނީ ކޮންފަދަ ޤުރުބާނީއެއް ހެއްޔޭ؟ އެކަނބަލުންނަށްޓަކާ ފިރިމީހާވާ ޤުރުބާނީ ވަޒަން ކުރެވޭ ކޮންމެ އަނބަކު، ފިރިމީހާގެ މަސައްކަތުން ނިމިގެން އަންނަ ކޮންމެ ހިނދެއްގާ ރަތްދޫލައިން މަރުޙަބާ ކިޔާނެ. ހަނދާން ކުރާށޭ. ފިރިމީހާވާ ޤުރުބާނީއަށް ޝުކުރުވެރި ނުވާ އަންހެނަކަށް ރުހުމުގެ ލޮލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެން ނުވޭ.